요가볼이지롱. 별로 안 커 보이는데? 셀프케어 영상을 찍고 있는데 되게 여러 종류의 셀프케어 영상들이 유튜브에 많이 있고 그 중에서 제 거를 보는 분들이 어떤 것을 이제 가져갈 수 있을지 모르겠지만 오롯하게 본인인 것이 목표예요. 그 외적인 것과 내적인 것의 밸런스가 잘 맞았으면 좋겠다는 생각? 저는 여기 거를 다 좋아해요. 낮에 너무 끈적거리면 기분이 안 좋잖아요, 뭔가. 머리카락에 붙는 것도 싫어하고. 근데 얘는 딱 괜찮아요. 저는 지금 피부에 알레르기가 생겼어요. 이게 맛있는데? 우선 다 먹어놔. 응? 체크를 해보자고. 가구 파손?
아, 곰팡이? 곰팡이? 인생 음료수. 심지어 어딨어? 10칼로리밖에 안 돼. 토끼치치. 아, 배고프다 갑자기. 여기에 에어팟을 넣으면 될 것 같아요. 하나 더 넣어야지. 요거는 제 최애 스프. 이렇게 대용량으로 만들어 놓고 냉동실이랑 냉장고랑 이렇게 다 넣어 놓습니다. 앞에는 안 찍어도 돼요?